నమస్తే వెల్కమ్ టు వీక్షా టీవీ. ఈనాటి ఆయుర్వేదం ఆరోగ్యం అనే కార్యక్రమంలో ఓమాకు మొక్క వలన కలిగే ప్రయోజనాల గురించి తెలుసుకుందాం. ఇదేనండి వామాకు మొక్క. దీనిని పెంచడం చాలా తేలిక. ఒక కొమ్మను తీసుకొని వచ్చి కుండీలో పెట్టినా అది తొందరగా వేగంగా పెరుగుతుంది. ఈ మొక్కకు కొద్దిగా నీళ్లు పోస్తే చాలు గుబురుగా పెరుగుతుంది. దీని ఆకులు మందంగా ఉంటాయి. ఓమాకుకు మరో పేరు కూడా ఉంది, అదే కర్పూరవల్లి. దీని సాంస్కృతిక నామం పరిణయవాణి అంటారు. ఇది లమియేసి కుటుంబానికి చెందినది. ఓమాకు అద్భుత గుణాలు కలిగిన మొక్క. ఈ మొక్కని ఆయుర్వేదంలో విరివిగా ఉపయోగిస్తూ ఉంటారు. ఈ మొక్క దగ్గు, గ్యాస్ ట్రబుల్, ఉబ్బసం లాంటి సమస్యలకు ప్రధానమైనది. ఓమాకు అనగానే మనకు గుర్తొచ్చేది ఓమాకు బజ్జీలు. శనగపిండి తీసుకోవడం వలన మనకి గ్యాస్ ట్రబుల్, ఉబ్బరం కలుగుతాయి. అదే మనం వామాకును శనగపిండితో కలిపి తీసుకుంటే శనగపిండికి ఓమాకు విరుగుడు అవుతుంది. మనం ఎన్ని బజ్జీలైనా సరే తినేయొచ్చు. ఎటువంటి సమస్య కూడా రాదు. అంతేకాకుండా అతిసారంతో బాధపడేవారు ఓమాకుల రసాన్ని 8 గ్రాములు తీసుకొని త్రాగడం వలన అతిసారం తగ్గుతుంది. ఈ ఆకులను బజ్జీల రూపంలో లేదా పచ్చడి రూపంలో తీసుకోవడం వలన ఆకలి వృద్ధి చెంది తిన్న ఆహారం సక్రమంగా జీర్ణమవుతుంది. ఓమాకు ఆకులను శుభ్రం చేసి నమిలి ఆ రసాన్ని మింగుతుంటే దగ్గు, కఫం తగ్గిపోతాయి. కొంచెం వామాకుల రసాన్ని తీసుకొని అందులో కొంచెం పంచదార కలిపి చిన్నపిల్లలకు ఇస్తే కడుపులోని ఉండే నులిపురుగులు నశిస్తాయి. వాముని దోరగా వేయించి అందులో కొంచెం సైంధవ లవణం కలిపి భోజనం చేసిన తర్వాత నోటిలో వేసుకుని నములుతూ ఊట మింగుతూ ఉంటే ఎటువంటి ఆహారమైనా సరే వెంటనే జీర్ణమవుతుంది. ఇది పిల్లలకు, పెద్దలకు కూడా పనిచేస్తుంది. ఈ వామాకుని రసంగా తీసుకొని దీనికి సమభాగంగా నువ్వుల నూనె తీసుకొని సన్నని మంట మీద మరిగించి చల్లార్చిన నూనెను కీళ్ల నొప్పులు, కండరాల నొప్పులతో బాధపడేవారు పైపూతగా రాసుకుంటే అవి నెమ్మదిగా తగ్గిపోతాయి. మూత్రపిండాల్లో రాళ్ల సమస్యతో బాధపడేవారు 20-30 మిల్లీలీటర్ల ఓమాకు రసంను రోజుకు 2 సార్లు త్రాగడం వలన మూత్రపిండాల్లో రాళ్లు క్రమక్రమంగా కరిగిపోయి మూత్రం ద్వారా బయటికి పోతాయి. అలాగే ఓమాకు రసంను 2 చెంచాల చొప్పున రోజుకు 3 పూటల త్రాగడం వలన కాలేయ వ్యాధులు నెమ్మదిగా తగ్గుముఖం పడతాయి. వామాకు రసంలో చిటికెడు మిరియాల చూర్ణం కలిపి త్రాగడం వలన అమీబియా తగ్గుతుంది. వామాకుల రసాన్ని పుక్కలించి ఉమ్మినట్లయితే చిగుళ్ల వాపులు, పిప్పళ్ల సమస్యలు కూడా తగ్గిపోతాయి. విన్నారు కదా, ఈనాటి ఆయుర్వేదం ఆరోగ్యం అనే కార్యక్రమంలో ఓమాకు మొక్క వలన కలిగే ప్రయోజనాల గురించి తెలుసుకున్నారు కదా. మరిన్ని ఆయుర్వేద చిట్కాలతో మళ్ళీ కలుద్దాం. నమస్తే. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ను కూడా ప్రెస్ చేయండి. బెల్ ఐకాన్ని ప్రెస్ చేయడం వలన మేము ఏ వీడియో అప్లోడ్ చేసినా దాని నోటిఫికేషన్ మీకు వెంటనే వస్తుంది.